เสี่ยโน่มาจัดท่อพี่น้องครับ โอ้ย มานี่ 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 เอ้ย เจ้าไปเก็บมาใส่เนี่ย ฮะ ทำไมต้องเหมือนคนอื่น โอ้ ผมไม่เข้าใจ ปกติออกนี่นะพี่น้องครับ ออก รุ่นบราซิลครับ พูดมันนี่ไปเผายางได้ปะเนี่ย รุ่นบราซิล รถมันแรง สวัสดีครับพี่น้องครับ ยินดีต้อนรับเข้าสู่ช่องรัฐประสาทศิลป์คือเก่าพี่น้องครับ พ้อกันยามค่ำๆ คือเก่าพี่น้องครับ วันนี้เฮ็ดหยังล่ะพี่ ใส่กระจกครับ ใส่กระจก มันเป็นยังไง อันเก่ามันบ่เห็น มันยุ่น มันยุ่น อันนี้สไตล์บราซิเลียน โอ้ ใส่เจ้าของรถแล้ว สไตล์บราซิเลียน โน่บราซิเลียน อันนี้ของเสี่ยโน่มาจัดท่อพี่น้องครับ เจ้าของรถไปไหนวะ ลูกพี่ อ๋อ พ่อแม่ เสี่ยโน่มาจัดท่อพี่น้องครับ โอ้ย มานี่ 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 เอ้ย เจ้าไปเก็บมาใส่เนี่ย ฮะ ทำไมต้องเหมือนคนอื่น โอ้ ผมไม่เข้าใจ ปกติออกนี่นะพี่น้องครับ ออก รุ่นบราซิลครับ พูดมันนี่ไปเผายางได้ปะเนี่ย รุ่นบราซิล รถมันแรง เอาฝุ่นกลบไปก่อน อันปากโล่งอีก นี่ล่ะ รถมันแรง เอาฝุ่นกลบไปก่อน รู้ยังเลย บอกเขาไหมว่ารุ่นบราซิลอะ เอามาเผายาง หันปากลงอีกเลย มันหนีพอดีนี่ ไงกุบ ลองแล้วบ่ ดังดีอ่ะ โอ้ย อย่าสตาร์ท มันไง ไง เดี๋ยวเฮ็ดแล้ว ไงเขา เนี่ยเขาเฮ็ดกระจก ไง ไง นี่อาการดี มันดีๆ นะ เป็นไงล่ะ เฮ็ดรถกระบะเนาะ เขาเฮ็ดกันอยู่บ่สิ เบิ่งไปนี่พี่น้อง รถหลายพี่น้องครับ คันนี้กะ เนี่ย คันนี้มาจัดนี่นะครับ กับกันชนด้านล่าง แล้วก็เนี่ย เข้ามานี่สภาพแบบปกติเลยนะครับ บัดนี้เงาวับ งามเอี่ยมอ่องพี่น้องครับ คันนี้ก็จัดกระจก บ่แม่นดอก อันที่เฮ็ดนี่คือเห็นเขาเฮ็ดน่ะนะ อยู่เจ้าของอยู่ว่างๆ ก็เลย คันไม้คันมืออยู่นี่บ่ แม่นบ่ เห็นเขาเฮ็ดก็เลยอยากเฮ็ดคือเขา อยากเฮ็ดนำเขาอะนะ ย้านว่างนะ จันเค เต็มระบบ นี่รถไถนะ นี่รถบราซิลนะ อันนี้รถไถ นี่สไตล์บราซิลจังซี่บ่ ครับ ดากลง ดากลง อุ้ย แล้วจะโหลดหน้าลงอีกอยู่ อ้าว หัวจมเลย เดี๋ยวหัวจม หัวมุดเลย เต็มบ่มื้อนี้ เต็มบ่ บ่เต็มนะครับ มื้อนี้มีงานตาย เอ้า นี่ป่ะ จันเค มันจับยังบ่รู้สึก มันเป็นหยังวะ เต็มคาราเบลเมื่อคืนนะครับผม ลงคลิปสั้นให้เบิ่งเด้อพี่น้องครับ ไปหาเบิ่งเอา เต็มบ่เต็มอ่ะ เบิ่งหยัง นั่นน่ะ ว่าแหวนสวิงแล้ว น็อตว่าดีนะ เขาได้บ่ล่ะลูกเอ้ย อันนี้ของไทยดิเนี่ย มันอีหยังวะ เจ้าก็กดเข้าในติ ใส่ให้แน่ซั่นน่ะ โอ้ เสี่ยโน่ใส่แล้วเนี่ย จาก 600 ลงขนาดนั้นนะ ขี้มาบีบดิอ่ะ เฮ้ย ยาสูบเฮ็ด เฮ้ย งานเนาะ สไตล์บราซิเลียน นี่ ขันน็อต นี่ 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 แหมมันบ่ได้ใส่น็อตตัวนี้ มันยังขันอยู่ๆ แล้ว อ๋อ ขันอันแรกก่อนก็ได้ โอ้ คลิปน้องก็บีบลูกพี่ ใส่ เอาน็อตแหม น้ำอาจารย์รักมันเข้ามาสปริง เข้ามาแล้วเนาะ น็อตใส่ เอาเฮียแล้ว สปริงเฮียแล้ว ผมเม็ดแล้วเนาะ พวกนี้เฮ็ดแล้ว บีบไว้ โอ้ ก็บีบให้อยู่นี่แหม ก็ขันน็อตเข้าเนี่ย นั่นโน่มาขันน่ะ ต้องให้วัยรุ่นบราซิลมาใส่ให้ โน่ไปขันน่ะ บีบอีก จันโอม จันโอมเพิ่งตื่นมา เขาบอก เบิดเป็นลังเลยหรือเมื่อคืนมา เอาคลิปลงมาบีบ เบิด เบิดด้วยเหรอ เอามาคลิปใหม่ไหม มันจับกระจก มัน เมื่อกี้มันไปไหนกี้ อยู่ในห้อง เบียร์ แช่เย็นไว้เรียบร้อยนะ เอาไว้กับแกล้มกันเบิดแล้วบ่ คนกับแกล้มครับ นั่นดิ ในต้นไม้น่ะ เอามาถิ่มอะ เอามาถิ่มบ้าหยังเอามาให้กินเนี่ย แต่เช้าบ่มีไผกินนะ สไตล์ใดก็ช่าง บ้านสิ ต้องมาเบิ่งสิล่ะ โอ้ย ดีๆ บ่มากกว่า ดี พุ่นน่ะ โอ้ย เผาย่างอีกแล้วดิ เจ้าบ่เป็นบางทีจะบ่เข้าใจพี่ เจ้าไปเห็นทางใดมาหรือเปล่า ทำไมต้องเลียนแบบคนอื่น บ่ เจ้าไปเห็นทางใดมา เจ้าคือ เอากันในป่าซิวเด้ ผมเป็นหมู่กับป่าซิวเหรอ โอ้ มีแรงบันดาลใจ โม่บาซิเลียน ไลฟ์สดนั่นน่ะ แหวนนี่ใส่ป่ะเนี่ย เฮ็ดช่องไว้ ช่องไว้ ครับผม บอกตามอย่าบ่ทาง เอาแหวนนี่ใส่ก่อน เกินไปวะนะ เอาสปริงใส่ บอกตามอย่าบ่ทาง ติดสปริงถอยก่อน อุ้ย ถือกระจกเทิงๆ กันน่ะ นี่จะขันเนี่ย บ่มีน้ำจิ้มให้จานเค ต้มน้ำจิ้มเลย ไอ้บูดแล้ววะ เอาไว้จานเคกินเด้มื้อเช้าอะ อุ่นใส่กล่องไว้ให้อย่างดี ไก่ มันเอาหรอ มันอื่นมาหมดเลย หอยในต้นไม้อะ หาพี่โอมเด้ เฮ็ดเบรกเขาเนี่ยนะพี่โอม เฮ็ดเบรกให้เบียร์นะ ถามเฮ็ดให้นั่นมื้ออื่นน่ะ กินเกี่ยวได้เสียโน้เนี่ย เขามาโลดเบียร์ บ่ทันมาปีน มัน ปีน มันไว้ซื้อไหม จี้ใส่เบรก มันบ่ถืกหรอก เออ พี่โอมเฮ็ดบ่ พี่โอมมื้อน่ะ เฮ็ดบ่เบียร์ ใส่ มันจะใส่ซาลาเปา ใส่ตัวยิงปู้ปู้นะพี่โอม เด้ มันจะใส่มันดังปู้ปู้เวลาเบรกพี่โอมน่ะ ยังมีเบรกฟังเนี่ย บาซิลดังอ่ะ โอ้ เออ ได้ ฟังโชว์ อย่าฟังโชว์สิ เดี๋ยว เออ ที่ว่าเสียงนี่ว่าเบียร์ โอ้ย ไม่ได้คือของกูหรอก นี่อันเดียวซื้อสองอันตังค์อย่าง โอ้ย อันนั้นอันเดียว อันนี้น้อยหนึ่ง ได้แล้วบ่ บ่ ต้องสาวหัวลงเลย ตีไปเอา เหยียบแมว เหยียบ นี่บ่แนวเจ้าไปซื้อมามื้อนี้ จักบาท 99 บาท เอาดีๆ แม่น เออ ว่างไม่ได้เลยเนี่ย เออ เออ ออกก็ได้ดอก เออ เดี๋ยวเห็นแต่ว่าไม่ก็ได้เว้ย เออ หาหยังนี่ ปูนทั้งปูน ปูนทั้งข้าง ข้างปูน เอาเด็กงานมื้อนี้พี่น้องครับ รถเข้าหลายคันเลยบัดนี้ เบิ่งเพิ่นใส่อะ มันบ่ซ้ำกันนะ ซ้ำแล้ว ตัวเก่าก็บ่ซ้ำ มันเปลี่ยนเพื่อหยังล่ะ เอาถอดไปใส่คันนั้นเลย แม่งไปตัดผมที่ยังมีดปาก บ่ นี่ล่ะหม่องสาวมันสิเลี้ยว บอกเขาว่าไหนเห็นหรอกเนี่ย ไฮไลท์ เฮ็ดไฮไลท์ ผมมียี่ห้อเก่าผมอยู่แล้ว บอกเขาเฮ็ดสไลด์เหรอ เพราะว่ากันร่อง เจ้าสิจัดอยู่บ่ เดี๋ยวข่อยจัดให้เอา ผมบอกผมจะกันสองข้างเลย วินเทจ วินเทจ ของวินเทจ บอกว่าของวินเทจ เอา คันมาเสีย เอา มื้ออื่นมันสิเข้ามาติ บ่รู้ บ่ได้ไปเก็บกุ้งมา บอกเขาแต่โดนนั่นแหละ เบียร์เนี่ย เวลาเขาบ่ได้ไปเก็บกุ้งเลย มัน เขาบอก น็อตเข้าไปพุ่นมันดีกว่าเดิมเป็นหยัง แบบเก่าเด้ แล้วแต่ กันใหม่ก็ได้ เอาเข้ามาก็ได้ เนาะ มันอันเวลาล้างรถมันจักมือผมเรื่อง อิหยังเป็นแรงบันดาลใจให้เจ้าเฮ็ดท่อเลยนะ โน่ว่า ผมยกดากขึ้นทั้งสองนิ้วแล้วน่ะ ยังมันสูงอยู่น่ะ เดี๋ยวกดหน้าลงอีกจักหน่อยเหรอ หน้าก็สิกดไว้แล้วมันสุดแล้ว ติดตุ่มล้อด้านเดียว ขึ้นอีกศอกเลย ใส่ศอกนึงเลย แล้วผมจะใส่มันสุดจะเดียวพอดี โอ้ รถมึงเหยียบรวดอ่ะ มันสิเป็นหยังบ่ ดื้อ มีซิมซิม โฆษณาเขาอีกแล้ว ยางมันสู้ชีวิตกัน มันจะประกาศจ้างเนี่ย นี่นะ เอาครับพี่น้องครับ นะครับ เอาดิ รถเขาไหม เบิ่ง รถ รถปลา ถึงแล้ว เฮ็ดบ่คือสบายซะซองเขา สูตรได้อีกนะพี่นะ อัปเดตมื้อนี้พี่น้องครับ นะครับ เอาฝากกดไลค์ ฝากกดแชร์ ฝากกดซับสไครบ์คือเก่าเด้อพี่น้องครับ เดี๋ยวฝากตอนพี่น้องคือเก่านะครับผม พ้อกันคลิปหน้า คลิปใหม่ สำหรับคลิปนี้ สวัสดีครับ